ރުކުމާ ވިދާޅުވި ފަދައިން މި ސިޔާސީ، މި ޕޮލިޓިކްސްއަކީ ޑާޓީ އެއްޗެއް ނޫނޭ. އަސްލު ޕޮލިޓިކްސް ޑާޓީ މި ވަނީ އޭގެ ހުންނަންޖެހޭ ގަވާއިދަކާ، އުސޫލަކާ، ގާނޫނަކާ މި އޭގެ ގިއުގަނޑު ނެތީމަ އަސްލު ހަޑި މި ވަނީ. އެހެން ނޫނީ ހަމަ މި އެއްޗަކީ ހަމަ ދައުލަތެއް ހިންގަން ބޭނުންތެރި އެއްޗެއް، މުހިއްމު އެއްޗެއް. މިސާލަކަށް ބަލަންޏާ އަޅުގަނޑުމެންނަކީ މި އިސްލާމީ ދައުލަތެއް. އެހެންވެއްޖެ އިސްލާމީ ދައުލަތެއްގެ ތެރޭގަ އޮންނަންޖެހޭ ގިއުގަނޑުގެ ތެރޭގަ ޕޮލިޓިކްސް އިނީމަ ހަމަ ވަރަށް ރަނގަޅުވާނެ. އޭގަ އެއްވެސް މައްސަލައެއް ނޯންނާނެ. އެހެން ވެއްޖެ ކަމަކު ވަންޏާ އަޅުގަނޑުމެންނަކަށް މި ބުނާހެން މި ޕާޓީތަކުގެ ފިކުރުތަކުގެ އެކަކު އަނެކަކަށް އަރާރުންވާކަށް އަސްލު ހަގީގަތުގަ ނުޖެހޭނެ. އޭރުން އެނގޭނެ މީ ހަމަ އެއްބަނޑުވެފަ ބައެއްކަން ވެސް، މީ މުސްލިމުންތަކެއްކަން ވެސް، އެއްބަޔަކު އަނެއްބަޔަކު އަނެއް އަބުރަށް ވެސް އަރާގެން ނުވާނެކަން، މީ ޒިންމާ ނަގަން ޖެހޭ ކަމެއްކަން. ހަމައެކަނި ލާރި ކެއުމެއް ނޫން އިނގޭތޯ މި ޒިންމާއަކީ. އަބުރަށް އެރުން ވެސް މީ ވަރަށް ބޮޑު ކަމެކޭ. މިހެން ގޮސް ލައްކަ ކަންތައް އެބަހުރި އިސްލާހު ކުރަން ޖެހޭ. މި އަޅުގަނޑުމެން ހިނގާހުރި އަޅުގަނޑުގެ ނަފްސުތަކުން ފުރަތަމަ ފަށަން. ފަށައިފިއްޔާމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔަގީން ހަމަ އަޅުގަނޑުމެންނަށް ދޭންޖެހޭ ރިޒުޤުތަކުގެ އެއްވެސް އުނިކަމެއް ނާންނާނެކަން. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދަކީ ޚިލާފުވާނެ އެއްޗެއް ނޫން. އަޅުގަނޑުމެން ޕޮލިޓިކްސް މީހުންގެ ވަޢުދު ޚިލާފުވެދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިކަންކަމާ ދޭތެރޭ ވިސްނާ ފުރަތަމަ އަޅުގަނޑުމެންގެ ރައްޔިތުން އަޅުގަނޑު ފުރަތަމަ އިސްލާހުވާން މަސައްކަތް ކުރަންވީ. އަޅުގަނޑު ފުރަތަމަ ޕޮލިޓިކްސްގެ ތެރޭގަ އުޅޭއިރުގަ ޑާޓީ ނުވާން މަސައްކަތް ކުރަންވީ. އަޅުގަނޑު ފުރަތަމަ ރިޝްވަތުގަ ނުހިފާ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑު ފުރަތަމަ ނަމާދަށް ފަރުވާތެރިވާންވީ. އަޅުގަނޑު ފުރަތަމަ މައިންބަފައިންނަށް އިޙްތިރާމް ކުރަންވީ. މިހެން ގޮސް ލައްކަ ކަންތައް އެބަހުރި. މިކަންކަން އިސްލާހު ވެއްޖިއްޔާ މުޅި ދިވެހި ރާއްޖެ އަޅުގަނޑު ބުނާނެ އިސްލާހު ކުރެވިދާނެ، މުއްސަނދިވެސް ކުރެވިދާނެ. ކެންޑިޑޭޓް ނަމްބަރު 3.